దిస్ ఇస్ శ్రీధర్ కటారి, సీనియర్ జర్నలిస్ట్, మేనేజింగ్ ఎడిటర్, విమీడియా న్యూస్. ఇప్పుడు మనం హైదరాబాద్ మహానగరంలోని తార్నాకల్లోని మర్రికృష్ణ హాల్లో ఉన్నాము. భారతీయ రైల్వేల అభివృద్ధిలో కీలక పాత్ర పోషిస్తున్న కాంట్రాక్టర్స్ అందరూ ఇక్కడ సమావేశమై రైల్వేల అభివృద్ధికి మరింత కృషి చేయాలి. రైల్వే కాంట్రాక్టర్స్ అందరూ ఒక అసోసియేషన్గా ఏర్పడ్డారు. అసోసియేషన్ ప్రెసిడెంట్గా ప్రసాద్ గారు ఎన్నికయ్యారు. నిజంగా ఈరోజు ఈ సమావేశ గొప్పతనం ఏంటి, ప్రాముఖ్యత ఏంటి, ముఖ్యంగా భారతీయ రైల్వేల అభివృద్ధిలో కీలక పాత్ర పోషిస్తున్న కాంట్రాక్టర్స్ మరింత ముందుకు ఎలా వెళ్తున్నారు అనేది ఇప్పుడు ఆయన మాటల్లో విందాం. పోలవరపు శ్రీనివాస్ ప్రసాద్ రైల్వే కాంట్రాక్టర్స్ అసోసియేషన్ ని స్ట్రెంగ్తెన్ చేయడానికి అసోసియేషన్ పెట్టాల్సిన అవకాశం, ఆ ఏర్పడిన అవకాశం దేని గురించి అంటే మా యొక్క కాంట్రాక్టర్ల యొక్క అభివృద్ధికి దిశానిర్దేశం చేసుకోవడానికి మాకంటూ ఒక సమిష్టి నాయకత్వంతో కూడినటువంటి ఒక ఆర్గనైజేషన్ కావాల్సి వచ్చింది. ఈ సమిష్టి నాయకత్వాన్ని ఏర్పరచడానికి అని చెప్పి ఒక ఆర్గనైజేషన్ స్టార్ట్ చేసి ఇవాళ నుంచి బ్రిస్క్ అంటే భారతీయ ఇన్ఫ్రాస్ట్రక్చర్ అండ్ సర్వీస్ కేంద్రాన్ని ఒక బ్రిస్క్ అనే దాంట్లో చేసాం. యాక్చువల్గా ఇది మా యొక్క రిస్క్ని మేము భారతదేశంలో మేము పడే కష్టాన్ని దీని మీద మేము రిస్క్ అనేది పెట్టుకుంటా ఆ ఐటెంలో నుంచి బ్రిస్క్ని తీసుకొచ్చాం. అసోసియేషన్ యొక్క ముఖ్య ఉద్దేశం, ప్రథమ కర్తవ్యం మా కాంట్రాక్టర్స్కి ఏ చిన్న ఇబ్బంది కలిగినా ఇవన్నింటిని అరికడతానికి అని చెప్పి పెట్టుకున్నాం. ఈ సందర్భంలో అనుకోకుండా నన్ను అధ్యక్షుడిగా అనుకున్నందుకు నా తోటి కాంట్రాక్ట్ సోదరులందరికీ కూడా ధన్యవాదాలు. ఇండియన్ రైల్వే పుట్టిన కాడి నుంచి కూడా ఇండియన్ రైల్వే లైన్ వేసింది ఫస్ట్ నుంచి కూడా రైల్వే కాంట్రాక్టర్స్ మొదటి నుంచి. అదేవిధంగా రైల్వే ట్రాక్ వేయటమే కాకుండా రైల్వే బ్రిడ్జిలు కడతాం, రైల్వే ఇన్ఫ్రాస్ట్రక్చర్ డెవలప్మెంట్, డే టు డే వచ్చే ప్రాబ్లమ్స్ అన్నిటికంటే ముఖ్యంగా వాళ్ళకి ఒక డీరైల్మెంట్ అయినా కానీ రాత్రి ప్రతి కాంట్రాక్టర్ మినిమం 5-6 కాంట్రాక్టర్లు పరిగెత్తుకుంటూ వెళ్ళి పనిచేయటమే కానీ ఒకనాడు ఇక్కడ డెల్టా ప్యాసింజర్ కొట్టుకుపోయింది కాలంలో పడి. ఆ రోజు రాత్రి నేను చూశాను, దగ్గర 10 మంది పెద్ద కాంట్రాక్టర్లు అక్కడికి వెళ్ళారు. 10 మంది పెద్ద కాంట్రాక్టర్లు వాళ్ళ దగ్గర ఉన్న మెన్ను మిషనరీ అన్ని ప్రతి కాంట్రాక్టర్ కూడా రైల్వే అభివృద్ధికి కృషి చేశాడు. ఈ కాంట్రాక్టర్ వ్యవస్థ లేనిదే అసలు రైల్వే అనేది నడవదు. రైల్వే కాంట్రాక్ట్ వ్యవస్థ లేనిదే నడవలేదు అని అంటాను. ఇంకో ఉదాహరణ, ఇదివరకు ఏంటంటే పారిశుద్ధ్య కార్మికులన్నా రైల్వే ఎంప్లాయీస్ ఉండేవారు. ఇప్పుడు వాళ్ళని కూడా తీసేసి అది కూడా కాంట్రాక్ట్ బేస్లో ఇచ్చేస్తున్నారు. అదేవిధంగా డ్రైవర్ వ్యవస్థ ఉండేది, ఏది జీప్ డ్రైవర్స్ వాళ్ళని కూడా తీసేసి హైరింగ్ ఆఫ్ వెహికల్స్ పెట్టుకున్నారు. టోటల్గా కాంట్రాక్టర్ మీద ఆధారపడిపోయి ఉండే ఈ రైల్వే వ్యవస్థ మా ద్వారానే రైల్వే వ్యవస్థ నడుస్తుంది, మా ద్వారానే రైల్వే ఇన్ని కోట్ల ఆదాయం సంపాదిస్తుంది. ప్రతి ఆఫీసర్కి మేము విన్నవించుకునేది ఏంటంటే, దయచేసి కాంట్రాక్టర్ అనేవాడు నీతో పాటు అగ్రిమెంట్ చేశాడు, నీ ఈక్వలెంటు, మేము వాళ్ళ ఆన్ బిహాఫ్ ఆఫ్ ప్రెసిడెంట్ ఆఫ్ ఇండియా నువ్వు సంతకం పెడుతున్నావు, నాకు నేను పెడుతున్నా సంతకం, నా తరపున ఇంకెవడ పెడతా, నాకు నేనే పెడుతున్నాను. దయచేసి మా బిల్స్ మాకు ఇన్ టైంలో పాస్ చేయండి, అన్ని విధాలుగా కూడా మాకు సహకరించండి, మేము మీకు సహకరిస్తాం, మాతో పని చేయించుకోండి, మీరు అభివృద్ధి చెందండి, మమ్మల్ని అభివృద్ధి పదాన్ని నడిచేటట్టుగా చేయండి. దక్షిణ మధ్య రైల్వేలో దగ్గర 500-600 మంది వర్కింగ్ కాంట్రాక్టర్స్ ఉన్నారు ఇవాళ రోజున. ఈ యొక్క కాంట్రాక్ట్ ఫీల్డ్లో కూడా సర్వీసెస్ వాళ్ళని కూడా మా దాంట్లో తీసుకుంటున్నాం. మెయింటెనెన్స్ అండ్ సర్వీసెస్ వాళ్ళని కూడా అందరం కలిపితే 500-600 కంటే ఎక్కువ ఉంటాం. భారతదేశంలో 5,000 మంది కాంట్రాక్టర్లు ఉన్నారు. కాంట్రాక్ట్ వ్యవస్థ అనేది చాలా పెద్ద వ్యవస్థ. ఈ వ్యవస్థలో మేము కాంట్రాక్టర్స్ అనే నేను అనుకోవట్లేదు, మేము కాంట్రాక్టర్స్ కంటే కూడా ఒక ఎంప్లాయీస్ కిందే ఫీల్ అవుతున్నాం. ఎందుకంటే రైల్వేలో ఈక్వల్గా పనిచేస్తాం. వాళ్ళ ఆఫీసర్ల కంటే వాళ్ళు 8ంటికి వస్తారు, మేము 6ంటికి లేచి మొబైలైజ్ చేస్తే కానీ మా లేబర్ అక్కడ ట్రాక్ మీద ఉంటారు. అంటే మేము కూడా వాళ్ళ పార్ట్ అండ్ పార్సల్ అనుకో. మాకు డే టు డే వచ్చే సమస్యలు ఎవరు కానీ నా దగ్గరికి వస్తే ఎనీ టైం నేను వాళ్ళతో పాటు వెళ్ళి వాళ్ళ ఆఫీసర్లను ఒప్పించి వాళ్ళ సమస్య పరిష్కరించడానికి ముందుంటాం. మా అసోసియేషన్ పూర్తి పేరు బ్రిస్క్, భారతీయ రైల్వే ఇన్ఫ్రా అండ్ సర్వీస్ కేంద్ర. దానికి నేను ప్రెసిడెంట్గా సార్. ప్రస్తుతానికి 16 మందితోటి తీసుకున్నాం. అదర్ రైల్వేస్ నుంచి కూడా తీసుకుంటున్నాం. అదర్ రైల్వేస్ అంటే అన్ని జోన్లు, అన్ని డివిజన్స్కి కూడా దీన్ని విస్తరిస్తాం. రైల్వేల అభివృద్ధి మా లక్ష్యం. కాంట్రాక్టర్ అభివృద్ధి అనేది నాకు తెలిసి చాలా తక్కువ ఉంటుంది. కారణం ఏంటంటే మేమే కాంపిటీషన్ వేసుకుని మేమే తగ్గించేసుకుంటాం. మా అభివృద్ధి యావరేజ్గా ఉంటుంది. మా రైల్వే అభివృద్ధికి కాంక్షించే వాళ్ళు కానీ అందరూ కూడా ఇక్కడ దేశభక్తితో పనిచేసే వాళ్ళు ఉండరు. మేము సరిగ్గా పని చేయకపోతే, మా కాంట్రాక్టర్ సరిగ్గా రైల్వే పట్ట అయిపోతే ఈ పాటికి రైళ్ళన్నీ కొప్పుకూలే. అదేవిధంగా మా కాంట్రాక్టర్ సరిగ్గా బిల్డింగ్ కట్టకపోతే ఆ బిల్డింగ్ కొప్పుకూలేదు. కారణం ఏంటంటే రైలు వెళ్ళే వైబ్రేషన్కే కూలిపోవాలి. ఏ రోజు కూడా రైల్వే అభివృద్ధికే కృషి చేసాం. మా అభివృద్ధి అనేది నాకు తెలిసి చాలా నామినల్గా ఉంది, ఒక 10% ఉంది. గతంలో రైల్వే అధికారులు సహకరించి కాంట్రాక్ట్ వాళ్ళ దాంట్లో ఒక పార్ట్ అండ్ పార్సల్గా తీసుకున్నారు. ఇప్పుడు ప్రజెంట్ చాలా తక్కువ మంది ఆఫీసర్లు, అంటే ఏళ్ల మీద లెక్క పెట్టగలిగినంత మంది ఆఫీసర్లు మాత్రమే రైల్వే కాంట్రాక్టర్కి సముచితమైన స్థానం ఇస్తా వాళ్ళతో మాట్లాడడానికి టైం ఇస్తున్నారు. రైల్వే కాంట్రాక్టర్ అనేవాడు తన సైట్ వదులుకుని కొన్ని వేల కోట్ల రూపాయల వర్క్ను వదులుకుని ఆఫీసర్ యొక్క ఇంటర్వ్యూ గురించి వెళ్తున్నాడు. ఆఫీసర్ 5 నిమిషాల్లో తన సమస్య పరిష్కరించి పంపించేయచ్చు. డ్రాయింగ్ లేదని అడుగుతానికి వెళ్ళాడు, అదే నీ డ్రాయింగ్ నేను గినిచేస్తాను నువ్వు వెళ్ళిపో అంటే అయిపోతుంది. అతను సైట్కి వెళ్ళి పని చేసుకుంటాడు. నేను ఒక ట్యాక్స్ పేయర్గా దేశం కోసం నేను కట్టిన దాంట్లోంచి ₹1 అన్న ఇల్లు ఉంటుంది గవర్నమెంట్ ఆఫ్ ఇండియాకి. కానీ వీటన్నిటికంటే కూడా ముఖ్యంగా సైనికులకు వేసుకునే రైల్వే ట్రాక్స్ కూడా మేము వేస్తాం. ఇప్పుడు సికింద్రాబాద్లోని 7-8 మిలిటరీ సైడింగ్స్ ఉన్నాయి. ఆ మిలిటరీ సైడింగ్స్ అన్ని మేము స్ట్రెంథెన్ చేస్తాం.
ఎప్పటికప్పుడు ఎవ్రీ ఇయర్ మెయింటెనెన్స్లో మేము పార్ట్ అండ్ పార్సల్గా ఉంటున్నాం. ఇక సైనికుల గురించి వాళ్ళు లేదే మన దేశమే లేదు. వాళ్ళ గురించి ఎంత చెప్పినా తక్కువ. సైనిక శక్తి దాని పాఠవాల మీదే మనందరం బతికున్నామంటే వాళ్ళ రోజు యొక్క సైనికుల యొక్క గొప్పతనాన్ని చెబుతానికి అంటే నేను అది ఎలా చెప్పినా కానీ అది తక్కువ అవుద్ది. దేశభక్తితో కొన్ని క్యాలెండర్ మీడియా వాళ్ళు ఇచ్చినందుకు చాలా సంతోషం. కారణం ఏంటంటే నేను రీసెంట్గా అంటే వేరే ఈ కుల సంఘాలయ్యే చాలా దగ్గర 7 క్యాలెండర్లు ఆవిష్కరించాను. అన్నిటిలోకి కూడా ఏంటంటే ఎవరికాళ్ళు వాళ్ళ కులానికి సంబంధించిన బొమ్మ వాళ్ళ కుల నాయకుడు యొక్క బొమ్మ వేసుకుంటున్నారు. వీళ్ళు అలా కాకుండా ఈ కడారి శ్రీధర్ గారు చాలా అదృష్టం. నేను ఆశ్చర్యపోయాను. ఏంటంటే నాకు అది ఒక పార్లమెంటు బొమ్మ వేయటం కానీ సైనికుల బొమ్మ వేయటం కానీ ఇది అసలు నీతి నిజాయితీతో చేసినట్టుగా ఉంది. క్యాలెండర్ అంటే ఎలా ఉండాలని అనిపించింది. నెక్స్ట్ ట్రిప్ మేము కూడా బెటర్గా ఈ టైప్లో చేయడానికి ట్రై చేస్తాను. ఈ క్యాలెండర్ మాత్రం నాకు నిజంగా అమోఘంగా నచ్చింది. కారణం ఏంటంటే ఈ యొక్క 3 సింహాల బొమ్మ దేశభక్తిని బాగా ఇచ్చేశారు.